น้องมานะออกมาเผย ถ้าไม่มีอุ๋งอิ๋ง ไม่มีมานะในวันนี้ เหตุการณ์เป็นมาเป็นไปจั่งใดนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยศรีเกตชาแนล สวัสดีไปยังแฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มื้อนี้ครับ คิวการคิวงานสาวน้อยเพชรบ้านแพง เล่นอยู่ที่บ้านหนองไผ่ อำเภอหนองหาน จังหวัดอุดรธานี ก่อนที่สิไปเล่นจังหวัดบึงกาฬ แล้วก็ย้อนกลับมาอุดรคือเก่า ที่บ้านจำปา วันที่ 26 มี 26 กุมภาพันธ์ วันมีนาคมเนาะพี่น้องเนาะ ลืมมื้อลืมเว็นไปพี่น้องเอ้ย ขอโทษขออภัยหลายๆ พี่น้องผู้ใดได้ติดตามครับ ให้กำลังใจกันเด้อครับเด้อ ขอบคุณที่มาเบิ่ง ขอบคุณที่มาแยงช่องไทยศรีเกตชาแนล คลิปนี้สิมาเว้าฮอดจอดถึงครับ เรื่องราวของน้องมานะ หรือว่าน้องมนูน สาวน้อยลำเพลินโชว์ หลายๆ ผู้หลายๆ คนสิคุ้นเคยชื่อใหม่นั่นก็คือมานะชัย สาวน้อยลำเพลินโชว์ พี่น้องป้องปายหลายผู้หลายคนติดตามมาตั้งแต่แรกเริ่มเดิมที ก็สิฮู้สิทราบครับว่า น้องมานะหรือว่าน้องมนูนนี่ ได้เป็นเด็กอำเภอภูพาน จังหวัดสกลนครเนาะ หล่าน้อยอุ๋งอิ๋ง บอสโจ เสี่ยนนท์นี่เป็นคนไปฮับเอามาตั้งแต่แรกเริ่มเดิมที น้องมานะจั่งได้ออกมาเปิดเผยล่าสุดที่บ้านพ่อกานต์ชัย ถ้าบ่มีหล่าน้อยอุ๋งอิ๋ง นี่ละ เว้าฮอดจอดถึงหล่าน้อยอุ๋งอิ๋ง ถ้าบ่มีอุ๋งอิ๋ง น้องอุ๋งอิ๋ง ในมื้อนั้น ก็บ่มีมานะในมื้อนี้ สิลืมคุณเพิ่นก็บ่ได้เด้ เพราะว่าเพิ่นเป็นผู้หยังครับ เป็นผู้ที่เฮ็ดให้มานะนี่กล้าออกจากบ้าน เป็นผู้หญิงคนแรกที่เฮ็ดให้มานะ หรือว่ามานูนนี่กล้าออกจากบ้าน กล้าเดินตามหาความฝัน และน้องมานะก็เอาแบบอย่างของหล่าน้อยอุ๋งอิ๋ง ตัวอย่างที่หล่าน้อยอุ๋งอิ๋งเฮ็ด สิ่งใดที่ดี สิ่งใดที่งาม มานะเก็บเอา เก็บเอาไปใช้ เว้าง่ายๆ ครับ เรียนนำผู้ที่เพิ่นประสบผลสำเร็จ ก็ประสบผลสำเร็จนำเพิ่นเฉกเช่นเดียวกัน ถือว่าเป็นพระเอกน้อย 100 ล้านเฉกเช่นเดียวกันในมานะนี่ บ่แม่นธรรมดา ณ ปัจจุบันนี่มาลัยบ่เว้นแต่ละมื้อคือกัน พาตั้งแต่ก้าวย่างเข้ามาสู่สาวน้อยเพชรบ้านแพงในช่วงแรก ในช่วงเพาะบ่ม นั่นคือปลาลูกคอก เข้ามาอยู่ในแก๊งปลาลูกคอก ถือว่าเป็นปลาลูกคอกที่ประสบผลสำเร็จ ประสบผลสำเร็จกว่าหมู่ก็ว่าได้ เพราะว่าปลาลูกคอกหลายๆ โตก็ได้โดดออกจากอันนี้ไปแล้ว โดดออกจากกระสังไปหลายโตแล้ว ต่างก็มีไปตามวิถีชีวิตของไผของมันเนาะ แต่สำหรับน้องมานะหรือว่าน้องมานูนนี่ก็ยังคงเดิม อยู่ในแข่งอยู่ในกระสังของสาวน้อยเพชรบ้านแพงคือเก่าคือเดิม เหลืออยู่สองคน นั่นก็คือน้องแบม สาลินี ที่ยังอยู่ยังคงเดิมกับสาวน้อยเพชรบ้านแพง ถือว่ามานะนี่ชื่อเสียงกำลังมาครับ อยู่ในสาวน้อยลำเพลินโชว์นี่ แฟนคลับ FC ฮักแฟนคลับ FC แพง ได้สร้างบ้านได้แปลงเมืองบ้านเจ้าของ จากอยู่ในกระต๊อบ ณ ปัจจุบันก็มีบ้านหลังใหญ่หลังงาม ถือว่าประสบผลสำเร็จอีกคนหนึ่งที่ย่างนำฮอยผู้ที่เพิ่นสำเร็จ นั่นก็คือหล่าน้อยอุ๋งอิ๋ง ทางด้านพ่อกานต์ชัยเพิ่นได้สัมภาษณ์เนาะ ณ ช่วงที่มานะได้เข้าไปบ้านไปซองหั่นละ ไปพักผ่อนไปรีแลกซ์อยู่บ้านพ่อกันไซ เป็นภาพนี่ครับ ผมบ่ได้เอาวิดีโอมาให้เบิ่งนะครับเด้อ เป็นภาพนี่ ที่มานะได้ออกมาเว้าว่านี่ล่ะ ผู้นี่ล่ะพาให้ผมออกจากบ้าน เป็นผู้ที่นำพาผมออกจากบ้าน เพราะว่าน้องมานะก็อายุรุ่นราวคราวเดียวกันกับหล่าน้อยอุ๋งอิ๋ง หล่าแต่เอิ้นหล่าน้อยอุ๋งอิ๋งน้องๆ เพราะว่าให้เกียรติในช่วงแรกๆ บ่เคยรู้จักกันมาก่อน แต่ซุมื้อก็เป็นหมู่เป็นพวกก็ยังเอิ้นน้องคือเก่าคือเดิม เพราะว่าก็ยังชินปาก หล่าน้อยอุ๋งอิ๋งนี่สิเป็นพี่เดือน เป็นพี่มานะแค่ 1 เดือน แล้วตอนนั้นหล่าน้อยอุ๋งอิ๋งเป็นคนขอบอสโจ ว่าอยากไปบ้านมานะ อยากไปเห็น เพราะวิถีชีวิตมันใกล้เคียงกันกับหล่าน้อยอุ๋งอิ๋ง ณ ตอนนั้น ได้มีผลงาน มีซิงเกิลเป็นของเจ้าของ ก็ย้อนได้มาอยู่กับสาวน้อยเพชรบ้านแพง ถึงแม้ว่าซิงเกิลออกมาแล้ว ชื่อเสียงก็สิบ่เปรี้ยงป้าง แต่ก็สามารถหยังครับ มีอาชีพเป็นของเจ้าของ เลี้ยงครอบครัวได้ นี่คือสิ่งที่ศิลปินหลายๆ คนต้องคิดเอาไว้ ถือว่ามานะเป็นผู้ที่เว้าแบบจั่งใดครับ เว้าแบบถ่อมเนื้อถ่อมตัว บ่โอ้อวดเจ้าของจนเกินไป เช่นเดียวกันกับหล่าน้อยอุ๋งอิ๋ง บ่คิดว่าเจ้าของเก่ง เว้าง่ายๆ ครับ เป็นคนที่น้ำบ่เต็มแก้ว เรียนรู้ ฝึกฝน และก็พัฒนาเจ้าของอยู่ตลอดเวลา ณ ปัจจุบันถือว่าเป็นพระเอกแถวหน้าของวงการหมอลำน้องใหม่ก็ว่าได้ นั่นคือความในอกในใจของน้องมานะ หรือว่าน้องมนูญ หรืออีกชื่อที่ฮู้จักกัน ณ ปัจจุบัน มานะชัย สาวน้อยลำเพลินโชว์ มานะชัยลำเพลินโชว์ พี่น้องมิตรหมอแคนแฟนหมอลำ ไปเล่นอยู่หม่องใดก็ตาม อยู่ในเครือข่ายของสาวน้อยคือเก่าคือเดิม ไปให้กำลังใจกัน บ่ว่าจะเป็นวงพี่ บ่ว่าจะเป็นวงน้อง กะขับขานทำนองเดียวกันคือลำเพลิน อนุรักษ์วัฒนธรรม ศิลปะพื้นบ้านของอีสานบ้านของเฮาอีกแขนงหนึ่ง มื้อแลงก็อย่าลืมอย่าพลาดครับ ไผอยู่ใกล้ไปให้กำลังแรงเชียร์แรงใจหล่าน้อยอุ๋งอิ๋งพร้อมทีมงาน ชาวคณะสาวน้อยเพชรบ้านแพง เต็มวง บ้านหนองไผ่เด้อครับเด้อ คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ อยู่ดีมีแฮง พ้อกันคลิปหน้า สบายดีครับผม